ఆకలి బాధను కడుపున మాటున దాచి అవమానాలను అవకాశాలుగా మలచి ఆకలి బాధను కడుపున మాటున దాచి అవమానాలను అవకాశాలుగా మలచి అంటరాని వాడు అంటూ అడుగు దూరముంచిన మీరు అంటరాని వాడు అంటూ అడుగు దూరముంచిన అందరి కోసం రాశాడయ్యా రాజ్యాంగం. తను మనలో ఒకడిగా పుట్టడమే మన భాగ్యం. అందరి కోసం రాశాడయ్యా రాజ్యాంగం. తను మనలో ఒకడిగా పుట్టడమే మన భాగ్యం. అడవిలోని జీవికి సైతం హక్కులనిచ్చినవాడు నీకై ఏం రాయలేదని ఎందుకు నిందిస్తావు? తాకితే మలినం అవుతామంటూ అవమానించారు. కానీ మీ తలరాతలు కూడా అంబేద్కరే రాశాడు. 340 అంటే నీ కోసం, 342 నా కోసం. ఆర్టికల్ 14 అందరి కోసం, అందరి కోసం రాశాడయ్యా రాజ్యాంగం. తను మనలో ఒకడిగా పుట్టడమే మన భాగ్యం. కుండలోని నీళ్లను కూడా తాగనివ్వని అమానుషం. తన జాతి నీడను కూడా ఓర్వలేని అవమానం. అస్పృశ్యతనే చూశాడు, ఆక్రోశాన్ని దాచాడు. అస్పృశ్యతనే చూశాడు, ఆక్రోశాన్ని దాచాడు. ఆర్టికల్ 17తో రక్షణ హక్కులు ఇచ్చాడు. అందరి కోసం రాశాడయ్యా రాజ్యాంగం. తను మనలో ఒకడిగా పుట్టడమే మన భాగ్యం. బహుజనుల బాధలు తెలిసినవాడు బ్రతికే మార్గం చూపేందుకు నడి వీధిన నిలిచాడు. జై భీమని గొంతు చించుకుంటూ సాధించాలి అంబేద్కర్ రాజ్యం. అందుకోసమే రాశాడయ్యా రాజ్యాంగం. నువ్వు చదివితే కదా తెలుస్తుంది తను చూపిన సన్మార్గం. అందుకోసమే రాశాడయ్యా రాజ్యాంగం. తను మనలో ఒకడిగా పుట్టడమే మన భాగ్యం. అందరి కోసం రాశాడయ్యా రాజ్యాంగం. తను మనలో ఒకడిగా పుట్టడమే మన భాగ్యం.